광주 장애예술인협회에서 진행하는 모니카로 화하 프로그램이 신순옥 선생님의 지도로 진행되고 있습니다. 현장에서 함께합니다. 자, 우리들이 도, 레, 미, 파, 솔, 라, 시, 도. 자, 우리들이 저번 주에 공부를 한번 했지만은 여기에 자, 도에 샵이 붙어 있다. 그러면 도샵이라고도 할 수 있지만 어떻게? 그렇죠, 선생님. 오, 빙고, 최고. 자, 이 도의 초성 디귿에 뭘 붙이자? 이를 붙이자. 그러면 뭐가 됐어요? 디. 그럼 디샵이 아니라 도샵이 아니라 디. 간단하게 더 쉽게 말할 수 있는 거예요. 그러면 레 초성 리을에 뭐가 붙을까요? 이를 붙이면 리가 되네. 좋아요. 자, 미파는 바로 반음이기 때문에 진행을 합니다. 자, 피읍에 이를 붙이니 피가 됐어요. 자, 솔. 자, 솔 시옷에 이를 붙이니 와. 어떻게? 오, 선생님 너무 똑똑해. 좋아. 맞아. 시 겹치게 되죠. 그래서, 안 되겠다. 솔샵은 어떻게 표현을 할까? 자, 그렇죠. 세라고 하자. 그러면 이제 시하고 겹치지 않겠죠. 자, 리을에다, 초성 리을에다가 이를 붙이니, 레에서 써버렸네. 그래서 어떻게? 이를 쓰지 말고, 어떻게? 을을 붙여서 르라고 하자. 자, 시도 반음이니까 막바로 진행합니다. 자, 도, 디, 레, 리, 미 준비 시작. 도, 디, 레, 리, 미, 파, 피, 솔, 세, 라, 르, 시, 도. 오케이. 자, 이렇게 해서 우리가 저번 주에 공부를 했던 거 복습을 한번 해봤습니다. 하모니카 2개를 한번 들어보세요. 자, 하모니카를 2개를 들고 와, 나 이제 하모니카 2개 들고 연주한다. 멋지죠? 네. 남들이 들었을 때 2개를 들었을 때는 어떻게? 어머나, 어떻게 하모니카를 2개나 들고 하네? 했는데 우리도 드디어 이제 하모니카를 2개를 들고 연주를 하게 됐습니다. 자, 1층. 자, 1층에 C키를 놓고 2층에 C샵을 올리세요. 항상 C샵이 2층입니다. 자, 그 다음에 자, 오른손. 오른손으로는 1개를 들었던 2개를 들었던 어떻게? 떨어지지 않게끔 잘 잡아주는 손이에요. 그래서 제가 뒤돌아서 보여드리면 자, 이렇게 오른손으로는 한 손으로도 이렇게 갖고 놀아야 돼. 그리고 왼손은 어떻게? 하모니카가 떨어지지 않게끔 보호하는 손이에요. 보호하는 손. 그래서 자, 오른손으로 잡는데 엄지로 위에 일자로 올리시고 자, 여기에 우리 스티커 붙였던 부분에 검지 부분이 들어가서 딱 잡아주고 자, 중지는 어떻게? C샵에. 선생님 너무 잘하신다. 좋아요. 올리고, 이 보호하는 손은 어떻게? 자, 여기에 떨어지지 않게끔 잘 잡아주는 거예요. 근데 중요한 거, 이렇게 나란히 1, 2층을 나란히 두고 불었을 때는 어떻게? 불편하니까. 불편하죠. 네. 그래서 어떻게? 자, C키를 부를 때는 아래 C키를 1층 C키를 부를 때는 C샵을 밀어줘 버리세요. 밀어주고 어떻게? 내 입이 들어가서 연주할 수 있는 공간을 확보를 해주는 거예요. 자, 그 다음에 C샵을 부를 때는 올라갔을 때는 어떻게? C키를 밑으로 밀어버리고 C샵을 내가 연주할 수 있게끔 공간 확보를 해줘야 되는 거예요. 그래서 잡고 자, C키 도 자, 올라가서 D 자, C샵이라 그래서 불고 마시고가 달라지는 건 아니에요. 도, 미, 솔은 샵이어도 똑같이 불고 마시고는 똑같아요. 자, 다시 C키 도 시작. 자, 올라가서 D. 자, 입술 모양 확인했나요? 아랫입술이 걸쳐 있나요? 자, 저 보세요. 어떻게? 아랫입술이 C키에 이렇게 뒤집어져 있어야 돼요. 그래서 연주를 할 때 신경 써서 자, 다시 도, 디 올라가 봅시다. 자, 시작.
레 내려오세요. 자, 올라가리. 자, 좋아요. 다시 선생님 너무 잘하셨어. 자, 이 칠판 보면서 제가 짚어줄 테니까 샵 올라가는 부분 내려오는 보세요. 준비. 자, 도 시작. 도, 둘, 셋, 넷. 올라가세요. 디. 내려와서 레. 올라가서 리. 미. 그대로 진행. 파. 올라가서 피. 피. 마시고 내려와서 솔. 둘, 셋, 넷. 올라가서 세. 셋, 넷. 라. 올라가서 르. 시. 나갔다가 들어와서. 오케이. 자, 우리 거울공주 선생님이 자꾸 이게 까꿍이 돼. 부지런히 까꿍이 되네. 귀여워 죽겠네. 근데 까꿍 된다, 안 된다? 아, 안 된다. 어떻게? 1층, 2층이 이렇게 미끄러져서 왔다 갔다 해야 돼요. 그래서 하다 보면 어떻게 잘하려고 보다니까 이렇게 까꿍이 됐다는 것은 아랫입술이 걸쳐지지 않았다는 거야. 그쵸? 이렇게 까꿍이 돼 있는데 아랫입술이 걸쳐져서 샵을 부를 수 있었을까? 그래. 그래서 항상 이렇게 미끄러져서 왔다 갔다 해야 되는 거예요. 그래서 응용곡으로 한번 저번 주에 했던 거 무슨 곡이죠? 모닥불 가봅시다. 준비. 하나, 둘, 셋, 넷. 말없이 준비, 샷 준비. 감사합니다.